소속과 선수 성명이 표기된 복장을 착용하여야 한다. 여자는 소속 표기된 상의를 착용한다. 고에 삿바에 긴 띠를 넣어 다리통보다 조금 넓은 공간을 만든다. 오른다리에 끼워 적당히 조인다. 긴 줄을 다리삿바 밑에서 위로 넣어 작은 고를 만든다. 긴 줄을 허리 뒤로 돌려 삿바 고리의 안쪽으로 넣어 작은 고를 위에서 아래로 넓는다. 적당히 당겨 고의 크기를 조정하고 남은 삿바의 길이를 조절한다.